จ้าสมจิมเรียบสัวสุดสดใจก้นก้นสัสสัสแต่งอจิตีสลันยังจิตีนระลึกจ้าท่านครูชโมลีสุนีจิครูบังเรียนมุจีกันดิจีท่านตีบุ๋มใบในสลับเบทีอันตรายจีจ้าท่านนั่งครูมกบังเรียนมีเรียนตีดอกบุ๋มเปิลต่อนะก่อนนะมีเรียนตีดอกบุ๋มเปิลรูปเธอหนึ่งเมียดและเมียนวีเมียดใบยืนต่อปิดไงมนไงมนยังเรียนบ้านมวยจับหน่อยจะให้คือตีกันละระบบปริจ้าตีกันละคางปรินะก่อนนะจ้ายังยังบ้านเรียนไงมนให้ครูบ้านได้กิจกรรมที่ไอโกนจังสังคมทักโกนต่างอภินิบาลเฟอร์ตรมตรายดูเอาให้นะก่อนนะจ้าจังสนุกิจการเตะยืนไงมนโกะกิอ้อยกิเนื้อตีกะลาคางปรีจ้าจังดังไอปรียืนยืนเมียนไงน้องเตะตรงจมูกลมหัดกิการเตะนี่คือปรีตรองจ้าปรีตรองตรีมุกได้ได้ไงมนนะจังปรีตรองตรีมุกยืนดังไอปรีตรองตรีมุกเมียนบาดวิ่งจี้ตรีเก่าก่อนนะให้มุกคางเวียนต่างอ้อคือจี้จัตเก่าไก่ยืนเราตีกะลาคางคือมีทายยืนเยอะพอโบกจ้าคือจี้พอโบกตีกะลามุกคางแต่งใบจ้าតែកាលមកខាងទាំង3តែដោយសារលំហាត់យើងនោះបាទរបស់វាជាត្រីកោណសម្បត្តិអញ្ចឹងត្រីកោណសម្បត្តិយើងមានអាមុខខាង2ដែលមានទំហំប៉ុនគ្នាមានវិមាត្រវាប៉ុនគ្នាចាមានវិមាត្រវាប៉ុនគ្នាគឺបណ្ដោយវា25ទៅតឹងវា15ដូចគ្នាអញ្ចឹងមានថា2គុណចាកតាជាមួយ25គុណ15ព្រោះយើងដឹងមុខខាងរៀងជាចតកោណកាយអញ្ចឹងយកបណ្ដោយគុណទៅតឹងហើយគុណនឹង2ដោយសារវាមាន2ប៉ុនគ្នាគាត់ណាហើយបូកជាមួយនឹងផ្ទៃកាឡាមួយទៀតចតកោណកាយមួយទៀតដែលមានវិមាត្រវា25គុណនឹង18ចាពេលតែគុណទៅលទ្ធផលវាឃើញប៉ុណ្ណេះគាត់ណាអញ្ចឹងអ្នកគូសង្ឃឹមថាកូនគាត់ធ្វើឃើញចឹងដូចគ្នាគាត់ណាហើយសំណួរខគេឲ្យគណនីផ្ទៃកាឡាបាទព្រះបាទព្រះផ្ទៃកាឡាបាទយើងព្រះយើងមានបាទ2ចាហើយបាទនេះជាត្រីកោណរូបមន្តផ្ទៃកាឡាត្រីកោណកូនចេះរូបមន្តទាំងអស់គ្នាគឺយកបាទគុណនឹងកម្ពស់ចែកនឹងពីចាដោយសារកិច្ចការផ្ទះរបស់យើងបាទវាគឺមានប្រវែង18ចាហើយកម្ពស់វា12ចាអញ្ចឹង18គុណ12ចែក2ហើយយើងមាន2អញ្ចឹងកូនគុណនឹង2តែ2សម្រួលនឹង2នេះបានកូនណាអញ្ចឹងកូនគុណតែប៉ុណ្ណេះមកលទ្ធផលវាគឺស្មើ216ម៉ែត្រការ៉េចាកូនបន្តមកសំណួរកោគេសួររកផ្ទៃកាឡាទាំងអស់នៃព្រះផ្ទៃកាឡាទាំងអស់មានន័យថាយកផ្ទៃកាឡាព័ទ្ធជុំវិញទាំងអស់ប៉ុណ្ណាទាំងផ្ទៃកាឡាខាងនិងផ្ទៃកាឡាបាទបូកបញ្ចូលគ្នាផ្ទៃកាឡាខាងកូនរកឃើញសំណួរកផ្ទៃកាឡាបាទទាំងពីរកូនរកឃើញនៅសំណួរខអញ្ចឹងយកលទ្ធផលទាំងពីរបូកបញ្ចូលគ្នាមកយើងឃើញសរុបវាទាំងអស់គឺ1416ម៉ែត្រការ៉េចានេះគឺជាកំណែកិច្ចការផ្ទះរបស់កូនកូនផ្ទៀងមើលទៅថាកូនធ្វើបានត្រឹមត្រូវអញ្ចឹងអត់ណាកូនណាចាហើយបន្តនឹងមុននឹងបន្តដល់ចំណុចទី2អ្នកគ្រូសុំសួរខ្លះសួរថាតើពីរ៉ាមីតមានបាតចំនួនប៉ុន្មានចាពីរ៉ាមីតចាអញ្ចឹងកូនចាំហីពីរ៉ាមីតមានបាតតែមួយគត់ណាកូនណាហើយតំណងខាងរបស់វាស្របគ្នាអីកូនតំណងខាងរបស់ពីរ៉ាមីតมันស្របគ្នាទេចាហើយវាប្រសពគ្នាត្រង់ចំណុចតែមួយចាអញ្ចឹងចំណុចនោះគេហៅថាកពូលណាកូនណាចាឥឡូវយើងបន្តមកលេខ2តែម្ដងមកកូនយើងមើលលេខ2របស់យើងផ្ទៃកាឡាខាងពីរ៉ាមីតកូនបើកសភៅកូនមកទំព័រសភៅគណិតយើងទំព័រ218 219ចាដើម្បីយើងគណនាផ្ទៃកាឡាខាងពីរ៉ាមីតកូនត្រូវស្គាល់ធាតុនិងស្គាល់និយមន័យរបស់ពីរ៉ាមីតនឹងខ្លះខ្លះកូនណាចាទី1យើងឲ្យនិយមន័យពីរ៉ាមីតឡើងវិញថ្ងៃមុនយើងឲ្យម្សាឥឡូវថ្ងៃហ្នឹងយើងឲ្យម្សាទៀតកូនណាអញ្ចឹងពីរ៉ាមីតគឺជាសូលីតដែលមានបាតតែមួយគត់ចាហើយបាតរបស់វាគឺជាពហុកោណកូនណាចំណែកទំនងខាងរបស់វាមិនស្របគ្នាទេវាប្រសពគ្នាត្រង់ចំណុចតែមួយគេហៅថាកំពូលណាកូនណាចំណុចតែមួយហៅថាកំពូលហើយមួយទៀតនោះតកតងជាមួយនឹងពីរ៉ាមីតនិយ័តយើងថែមពាក្យនិយ័តមួយទៀតអញ្ចឹងពេលនេះពីរ៉ាមីតនិយ័តគឺជាពីរ៉ាមីតដែលមានបាតជាពហុកោនិយ័តចាពហុកោនិយ័តគឺសំដៅលើពហុកោនបាតរបស់វានឹងគឺមានជ្រុងស្មើស្មើគ្នាចានេះបាតមានជ្រុងប៉ុនប៉ុនគ្នាចាហើយតំណងខាងទាំងអស់របស់វាក៏ប៉ុនគ្នាដែរអញ្ចឹងពីរ៉ាមីតនិយ័តនឹងមានបាតជ្រុងវាប៉ុនប៉ុនគ្នាហើយដល់ពេលតំណងខាងរបស់វាប៉ុនប៉ុនគ្នាទៀតអញ្ចឹងមុខខាងរបស់ពីរ៉ាមីតនិយ័តទាំងអស់សុទ្ធតែជាត្រីកោណសមបាតប៉ុនប៉ុនគ្នាណាកូនណាចាត្រីកោណសមបាតប៉ុនប៉ុនគ្នានេះគឺអ្នកគ្រូបានគូររូបនេះមួយតកតងជាមួយនឹងពីរ៉ាមីតចតុមុខនិយ័តអញ្ចឹងយើងឲ្យឈ្មោះពីរ៉ាមីតចតុមុខតកតមុខនិយ័តនេះដោយសារបាតរបស់វានេះគឺជាចតុកោណចាបាតរបស់វាចតុកោណដល់ពេលថែមនិយ័តទៀតអញ្ចឹងមានន័យថាជ្រុងរបស់បាតវានេះគឺស្មើស្មើគ្នាទាំងអស់ណាកូនណាហើយកែងទៀតអញ្ចឹងមានន័យថាវាជាការ៉េកូនណាចំណែកនេះ
ได้กู้เจนปีกับปูองก็ได้กู้เจนปีกับปูระบบปีระมิดให้มาใกล้ชมวยน้องพิจัดบาทจากพิจัดในบาทระบบบาทระบบปีระมิดนั้นอันนั้นก็หายท้ากับปูนะคนนั้นนี่คือชี้กับปูจำนายไอ้นี่กับปูระบบหมกหางจากกับปูระบบหมกหางนั้นก็หายท้าอาโปไตมคนนั้นกับปูระบบหมกหางนี่รูปได้กัดผมไปเชนมอปีนังมอปานมอนี่ก็หาทางหมกหางจำนายอากรปูเวียนนี้คือชีอาโปตามนังก็คนนะจากยังยังนังเมียนปีระมิดชราอันจึงนังเทียกลยังอาจเมียนปีระมิดไตรมกปีระมิดปันจมกปีระมิดชอกาอาชอมกยังต่อเทียกันนังเมียนชราอันจังเมียนทางกิเอาชมุปริตึกตามประหุกาวมาตรบวีกลผู้กาวมาตรบวีเมียนเรียงเอาไว้กิเอาชมุสมโตพีระมิดเหมือนปริสมโตนะคือเอาชมพีระมิดนั่งเตะตามเตะตามบาทบาวีผู้กาบาทบาวีบาผู้กาบาทนั่งเรียงเชี่ยจัดตะก้าวยังคือเอาท่าพีระมิดจัดตรงมุกนี่หยาดบาวีจะไตรก้าวตะเชี่ยพีระมิดไตรมุกนี่หยาดเตือนยี่ร้องคือเอาชมพเตะตามไปผู้กาวบาทนะคนนะจากคนอะไรยังมือลมหัดกมรูตีมวยบ่อยเยอะเกมียนพีระมิดจัดตรงมุกนี่หยาดโดยรูปหางสนามในรูปนี้คนนะจะสมโนก็แกเอาโกนแกเนียบเตยกะลาคางโคแกเนียบเตยกะลาแตงอ่อจะจังพีระมิดจะตัวหมกในจัดไม่ได้ทำบาดบอกวิ่งได้คือเชี่ยคือเชี่ยกี่คนจะบาดบอกวิ่งคือเชี่ยกระไรจะจำในตนงหรือบอกวิ่งนี้คือสมาร์ทเนี่ยตั้งอ่อคนนะจังมีนปอบดอกสองตีไม้คือดอกสองตีไม้สมาร์ทเนี่ยตั้งอ่อจะจังอันนี้ก็ดอกสมาร์ทเนี่ยตั้งอ่อคนหอยดอกซาบีเชี่ยจะตัวหมกในจัดจังในท้าชุรงจ่าลงวัดชุรงบาทบอกเวียนี้คือสมาร์ทเนี่ยต่างอ่ะเวียเชียกะกระเรก่อนนะปีนั้นมีท่าเวียเชียกระเรจ่ากระเรมีท่าเมียนชุรงลงวัดชุรงเวียคือดับปีสองตีไม้โดยขณีจ่ามันยังก้นอายเกี่ยนเนี่ยเตยกะลาคางบ้านยึดดังให้เตยกะลาคางคือเชียพอลโบกเตยกะลาหมกคางต่างอ่ะจ่าได้ทราบปีระมิดจ่าตุ่มหมกในยัดยังวิเมียนหมกคางเวียคือเชียตรีกาวสัมบัติปนขณีจ่าตรีกาวสัมบัติปนขณีเมียนจำนวนบุญคนนะจ่าใต้ยังดังให้ดำใบเราเตยกะลาเราบอตรีกาวก้นเตยเมียนเราก้นเตยจำรูปของมูลเราบอยืงเตยกะลาตรีกาวเราบอยืงคือไอเราบอยืงสมานังมวยเพียปีบาทก้นนังกบปูจ่าบาทก้นนังกบปูปัตย์ก้นมือตามรูปหรือบอยืงตาหมกหางหรือบอยืงเนี่ยก้นสกัวกบปูวิหารหรือเหนื่อยนะยังตาก้นสกัวกบปูหรือบอหมกหางเหนื่อยจังลมหัดนี้ก้นอตอนอาจจะเราบานเตะได้ซาก้นอสกัวกบปูจังยืงเตรียมนอนนี้เรากบปูวิสันก่อนนะก้นอาจจะเรากบปูหรือบอไตรกาวหมกหางหนึ่งบ้านตัวแต่ก้นปลาจ่ากลายนี้ยืงปลาตรึกบอดปีตะเกอร์ยีตื้อยีตื้อโกนพายจีอัดกอลตีได้ซ่าเมรีนี้เจมเมรีนหน้าทีมบุญตีแต่ยอมมาปลาสำหรับดอกสไลน์หน้าทีมใบกินเมียนกาโบสไลน์หน้าปีหน้าทีมบุญก็น่าจังหน้าปีโกนหน้าทีมบุญโกนดังปีอาเมรีนนั่งการแต่ฉบับตายปีนี้เนี่ยครูบอกเมียนปีโบสไลน์ปลาโกนคือเยอะตรึกบอดต้องมาบางหางแต่งรวมก็น่าไตรกรไก่เนี่ยเลยโกนสกอไตรกรไก่ต่างอันนี้นะนี่นะครูกูรูปเอาไตรกรไก่ไตรกรไก่ยังดังไอ้ไตรกรไก่คือไตรกรดำเมียนมุมไก่มวยก็นะชรงระบบเวียนจังก้นสังเกตเลยชรงระบบไตรกรไก่ชรงดำเวียนจังเก้คือชรงดำเมียนหลวงวัวสี่จ่าจำนายชรงปีนี่จวบหนึ่งมุมไก่เมียนหลวงวัวเอมวยหลวงวัวบีมวยชรงปีนี่ก็หายท้าชรงจวบมุมไก่ก็นะจำนายชรงดำเมียนหลวงวัวเวียนจังเก้ให้มันจวบหนึ่งมุมไก่หรือยังท้าชมอยู่หนึ่งมุมไก่เก้เอาชมฟีท้าอีโปติโนก็นะในชรงนี้ชมท่าอีโปติโนก่อนก่อนอัศกอเลยหายเตอร์ดับเป็นหน้าทีมบุญก่อนมาแต่งดองก่อนนะอันนั้นชมเวียท่าอีโปติโนจ้าอันยังน้องตื้อได้บอดปีตะเก้อกาแกนันเดียรงวัดชรงระบบตรีก้าวกดเมียนรูปมูลเวียคืออีโปติโนกระเรสมานังพอโบกระเรชรงจวบมุมไก่จ้าคือ C กระเรสมานังA กระเรบก B กระเรก่อนนะยังยังเยอะรูปมูลนี้มาจุ่มนุ้ยน้องกาแกนเนี้ยตีกะลาคางระบกโกนจ่าจังโกนแกนเนี้ยตีกะลาคางยังอาแกนเนี้ยตีกะลาคางตัวบ้องคือโกนตางสันก่อนนะมีอะไรยังเรากับปุ้ยยังโกนตางเอกมือสันจ่ายังยังตางเอกจ่าตางเอกจี้จุ่มหน่อยกันนาในกันนาดับใบกันนั่งยิ้มรู้คนอ่านต่างโซนในเรื่องนั้นเต๋อยังยิ้มต่างไอ้เมาส์กบูวีไอ้ยังในเอบี
C D จ้าจังก้นตางเอชจำนวนกันนั้นในชุดเอเอบีจ้าในชุดเอบีบัญชีลังวิ่งนะก้นจังหมกหางระบบพีระมิดนิยัดคือเชื่อใจก้าวสามมาจังแบบเอชจำนวนกันนั้นยังกู้จ้ากู้องกอดเจนพี่กับปู่ไอ้จะยังกูองก็เจนพี่กับปู่ไอ้มากัดจังเลยก็ได้ให้ไก่จมูกนังเอบี้ยังอ่ะนังกือจี้อาโฟไต้หรือก็ท่าจี้กับปู่หรอบอสมกมกหางนะคนนักไรนังอ่ะจ้าจังกองกูอ่ะนังม้อยังตางอ่ะนังม้อยังบ้านจ้าไอ้ไอ้นี่กือจี้อาโฟไต้หรือก็ท่าจี้กับปู่หรอบอสตรายกาวมุกหางยืนก่อนนะจ้าเป็นนิยืนโยตุสิบอดปิตะเกอมาปราคือก้นอันวอดคลองตรายกาวเอสเอเอจังกลายนี้เอสเอไก่จมูกนั้นเอบีตรองเอจังไปไก่กลายนี้จังตรายกาวนั้นตรายกาวเอสเอเอนี่คือเชื้อตรายกาวไก่ตรองเอก่อนนะจังก้นโยตุสิบอดมาปราจ้าจังยืนปราบางอย่างนั้นลูกสันก่อนนะนุกเอสเอชีกงปูจะสมโตยังบัดดัชชีกงปูที่จีอาโปไทม์ตามร้องมาก่อนชีอาโปไทม์จะจังยืนปลาตรึกบอดปีตะเกอร์บอดปีตะเกอร์ตะเกอร์ดำใบแก่นเดียชงชงน้องไตรกาวที่กองไก่เอ๊ะเอ๊ะจ้าเอ๊ะเอ๊ะจ้ากลายนึกยังไงไปเจาะติดมาก่อนนะไก่กลายจ้าไก่ตรองเอ๊ะจ้ายังกี่บานอีกทีก่อนเป็นอีกบ่เอ๊ะเอ๊ะนี่ไก่ตรองเอ๊ะยังตาเอ๊ะนี่เจอไว้ก่อนเอ๊ะช่วงไอเอเป็นนั้นบ่าวิการตรองเอยังไอเอนี่คือนะก็นะไอเอคือชีอิปโอตันิวยังยึดมันไอเอนั่งกระเรสมาหนังไอเกย์ก้นพอโบกระเรช่วงจวบมงกายยังช่วงจวบมงกายนะบ่าวยืงคือไอเอใช่นั้นไอเอจ้าสมตุนนั่งไอเอนั้นไอเอยังสมาหนังไอกระเรโบจมูกนั้นไอเอกะกระไรจ้าโก้บอมน้องบางยืนเป็นนี่คือยืนจังรอไอ้ก็มีดังไอ้ก็ถ้ายืนจังรอไอ้เก๋เป็นหนังเอาไว้เดี๋ยวยืนจังรอคือยืนจังรอไอ้เอกนี่ก็นะรู้ไอ้เอกนี่ชี้อาโปไทม์ยืนดังให้ท่าอาโปไทม์คือชี้กับปูระบบไตรกาวหมุกหางนะก็นะยังโก้บอมน้องยืนจังรอไอ้เอกนี่ยังโกนเตียนม้อยืนเตียนรอไอ้เอกยังมีท่าไอ้เอกระบบโกนจ้าโกนดังมั้งนะนุไอ้เอกเรย์ยังบอกสมัยกาก็นักบอกในมหาลัยเป็นม้อยังมีสมานั้งไอ้เอกเรย์ตรายก็นักไอ้เอกเรย์ดอจมูกนั้งไอ้เอกเรย์จ้ายังยังสกอไอ้ขนาดจ้าใบดียังสกอไอ้ขนาดกงดาวไอ้เอกโกนสกอนะไอ้จ้าไอ้เอกปรับม้อสมานั้งไอ้เอกสมานั้งดอปสองทีมาจำนายเอตะโกนอัยโรบาลนี่ก้นเอชรงรบบอพหุกกาวบาลนี่คือจีกระเรยังบากระเรยมีท่ารวมวิ่งดับปีสองติมาสมาเดือดตึงอ่อนจังเอบีสมาบีซีสมาซีดีสมาหนักดีเอคือดับปีสองติมาจังบากเอนี่ก็ได้เอบีมีในท่าเอนี่เอนี่สมาหนังเอบีใจหนังปีแต่เอบียังสมาดับปีจังมีในท่าสมาดับปีใจหนังปีนะก้นนะจ้าจังก้นหนักม้อเอจะบอกยืงคือสมานั้นดับปีซองติมาใจนั้น
ปีสมาน้ำประมุ้ยสองทีหมายจ่าคิดจ่าจับกองเตียงตรงดาวม้อนอมเอาจ่านอมเอาไอ้ไอ้กระเรระบายืงสมาหนึ่งไอ้ไอ้กระเรจะมันได้ทาสมาลอบกระเรดอกจมูกนั้นประมวยกะกระเรจ่ารอบกระเรสมามานก่อนรอบกระเรคือสมานั้นมรอยนะก่อนนะจังสมามรอยดอกนั้นประมวยประมวยดองสามสับประมวยจังจะดอกหมอสมามานก่อนจ่าดอกเต้คือสมานั้นหกสับบุญจ่าไอ้กระเรสมานั้นหกสับบุญแต่ยังเหมือนจองรอไอ้กระเรตียังจองรอแต่ไอ้ตีจังไอ้ดอกยังคือสมานั้นหรือกระเรนี้หกสับบุญจังนะครูสมโตติติเตยังกับออยนี่สมโตติก็นะจ้าจังไอ้ไอ้របស់យើងគឺស្មើនឹងឬការ៉េនៃ64ចាឬការ៉េនេះ64តើ64ជាការ៉េប្រកបទេបូន64ចា64គឺជាការ៉េប្រកបអញ្ចឹងស្មើនឹងឬការ៉េនៃ8ការ៉េពោះ8 8ដង64អញ្ចឹងកូនទៅចេញមកស្មើនឹង8ចាអេសអេកូនគឺស្មើ8សង់ទីម៉ែត្រហ្នឹងណានេះយើងទើបតែរកឃើញកម្ពស់របស់ត្រីកោណមុខខាងណាយើងអត់ទាន់បានរកផ្ទៃកលាទេអញ្ចឹងយើងចាប់ផ្ដើមនាំគ្នារកផ្ទៃកលារបស់មុខខាងចាកូនអញ្ចឹងយើងចូលមកយើងបន្តអាការងារយើងគឺយើងគណនាផ្ទៃកលាខាងយើងចង់បានផ្ទៃកលាខាងនេះថាយើងត្រូវយកផ្ទៃកលាមុខខាងទាំងអស់បូកបញ្ចូលគ្នាអញ្ចឹងនេះអ្នកគ្រូមានជាអ្នកគ្រូកាត់មកណាកាត់ធ្វើជាពីរ៉ាមីតឲ្យកូនឃើញនេះគឺជាពីរ៉ាមីតអាយ៉ាត់ដូចដែលលំហាត់គំរូរបស់យើងអញ្ចឹងវាមានមុខខាងវាចំនួន4ដែលមានរាងជាត្រីកោណសមាសប៉ុនប៉ុនគ្នាកូនណាដែលយើងកំពុងទៅរកពេលនេះយើងរកឃើញកម្ពស់របស់វាកូនណាអញ្ចឹងដើម្បីយើងអាចថាមើលទៅកាន់តែច្បាស់ណាគ្រូសុំវះអាហ្នឹងឲ្យពលាបង្ហាញកូនកូនណាចាដើម្បីដល់សំណួរផ្សេងទៀតនេះពេលដែលយើងវះអាពីរ៉ាមីតហ្នឹងទៅរូបរាងវាគឺចាញ់ចេះណាកូនណាឥឡូវអ្នកគ្រូសុំបិទនៅនឹងតែម្ដងឲ្យកូនមើលសុំបិទពីលើអើលោកឥឡូវសុំលោកអារូបនេះឲ្យអ្នកគ្រូបិទឲ្យកូនតែម្ដងកូនណាចាជាងជាងលោកសិនចាយ៉ាងសុំលោកឲ្យយើងបិទរូបនេះឲ្យកូនមើលអូអានេះពណ៌សដែរតិចមើលអត់នេះទេសដូចគ្នាចាប៉ណ្ណឹងហ្នឹងគាត់ណាពណ៌ដោយសារក្រដាស់នេះពណ៌សហើយអាផ្ទាំងក្រដាស់គ្នានេះពណ៌សដែរចាអញ្ចឹងនេះមុខខាងមិញណាមុខខាងរបស់ពីរ៉ាមីតយើងមិញនេះគឺជាត្រីកោណសមាសចំនួន4គាត់ណាចំនួន4កន្លែងនេះគឺអសអេសចាអញ្ចឹងអ្នកគ្រូអាចដាក់អសAB មកតាមរូបយើងមិញណា AB C D អញ្ចឹងអានេះទៅជាកន្លែងនេះមិញយើងបត់យើងមកអានេះ A វិញតរ៉ែគាត់ណាចាចាយើងមើលតាមនឹងមកអញ្ចឹងកូនមើលត្រីកោណនេះប៉ុនប៉ុនគេទាំងអស់ហើយប្រវែង SH នេះកូនរកឃើញណាកម្ពស់របស់វាគឺ8សង់ទីម៉ែត្រចំណែកអានេះវាមិញណាកូនអានេះវិញយើងពីដំបូងមកគេឲ្យនេះអាតំណងវានេះគឺ10ចាចំណែកប្រវែងនេះគឺ12ចានេះនេះជ្រុងប្រវែងជ្រុងរបស់ប្រវែងជ្រុងរបស់ក្រេចាជ្រុងរបស់ក្រេបាទរបស់យើងគឺស្មើនឹង12ចាអញ្ចឹងអានេះគឺ12កូនណាប្រវែងនេះគឺ12សង់ទីម៉ែត្រមិញអញ្ចឹងយើងចាប់ដើមដំណើរការរបស់យើងតែម្ដងមកអញ្ចឹងផ្ទៃកលាខាងយើងតាំងដោយ SL ដោយសារមុខខាងទាំងអស់មានចំនួន4អញ្ចឹងកូនដាក់4មកផ្ទៃកលារបស់ត្រីកោណរូបមន្តយើងមិញគឺ1លើ2បាទគុណនឹងកំពស់ចឹងបាតរបស់វាគឺ12សង់ទីម៉ែត្រចំណែកកម្ពស់កូនរកឃើញមិញហើយយើងរកឃើញទាំងអស់គ្នាមិញស្មើនឹង8សង់ទីម៉ែត្រគាត់ណាចាអញ្ចឹងយើងធ្វើការគណនាទាំងអស់គ្នាមកនេះកូនអាចសម្រួលបានណាយើងអាចសម្រួលទៅយើង4សម្រួល2នេះនៅបាន2គាត់ណាហើយយក12គុណនឹង8មកគុណយក12គុណនឹង8អញ្ចឹង8ពីរដង16ត្រាទុក1 8ម្ដង8 8បូក1 9ណាស្មើ9 8ពីរដង16ត្រាទុក1 8ម្ដង8 8 1 9 9 6អញ្ចឹងអានេះមិញកូនសម្រួលមិញពេលដែលកូនសម្រួលទៅនៅសល់មានគុណ2អញ្ចឹងកូនយកមកគុណនឹង2ទៀតកូនណាអញ្ចឹង2 6ដង12ត្រាទុក
มวยปีมวยน้องดับใบดับใบน้องมวยดับปมบุญยังสมาร์นังมาร้อยกาสปีซังติเมตรกระเลยจ้ายังโกนแกะเนียบเตยกันละข้างบางยืงบานหายกันนะจ้าเตยกันละข้างยังเราบานนะยังฉลาดดึกนี้มากกว่าดึกนี้เตยกระลาข้างจ้าเตยกระลาข้างปีระมิดนั่งคือFL របស់យើងស្មើនឹង192សង់ទីម៉ែត្រការ៉េចាសង់ទីម៉ែត្រការ៉េយើងចប់សំណួរកយើងចូលសំណួរខចាសំណួរខមិនគេសួររកទីកន្លែងទាំងអស់ប៉ុណ្ណាខកគណនីផ្ទៃកលានទាំងអស់ផ្ទៃក្រឡាទាំងអស់ផ្ទៃកលានទាំងអស់អញ្ចឹងផ្ទៃកលានទាំងអស់តាងឲ្យ ST ចា ST ស្មើនឹង SL បូកនឹង SB ចាអញ្ចឹងពីរ៉ាមីតមានបាតតែមួយទីប៉ុណ្ណាហើយ SL កូនរកឃើញហើយអញ្ចឹងបាតរបស់ពីរ៉ាមីតពីរនេះរៀងវាជាការ៉េនេះកូនមើលតាមរូបនឹងមកគឺជាការ៉េអញ្ចឹងរូបមុនការ៉េក៏កូនចេះដែរណាកូនណាអញ្ចឹងយើងអាចដាក់ដោយសិនក៏បានណាកូនណាឬដាក់យកតែម្ដងមកស្មើ SL របស់យើងគឺ192ចាបូកជាមួយនឹងផ្ទៃកលាបាតអញ្ចឹងផ្ទៃកលាបាតការ៉េគឺយកជ្រុងប៉ុណ្ណឹងជ្រុងអញ្ចឹងជ្រុងរបស់យើងគឺ12អញ្ចឹងកូនយក12កូននឹង10 12ចាអញ្ចឹងដាក់មក192បូក12 x 12ចាយើងគុណទាំងអស់គ្នាគុណណា12 x 12អញ្ចឹង2 2ដង4 2ម្ដង2 1 2ដង2 1ម្ដង1អញ្ចឹង4 4 1អញ្ចឹងស្មើនឹង144ចាបូកវាមកអញ្ចឹងបូកនឹង192ចាកុំបូកមក6 9នឹង4 13ត្រាទុក1 3គុណណាស្មើនឹង336សង់ទីម៉ែត្រការ៉េក្រែអញ្ចឹងកូនឆ្លោយដូចនេះតិចមកហ្នឹងដូចនេះផ្ទៃក្រឡាផ្ទៃក្រឡាទាំងអស់អាធីរបស់យើងគឺស្មើនឹង336សង់ទីម៉ែត្រការ៉េចាសង់ទីម៉ែត្រការ៉េអរយើងចាត់ចប់លំហាត់កម្រូរទី1ឥឡូវយើងចូលលំហាត់កម្រូរទី2ចាលំហាត់កម្រូរទី2គេប្រាប់មកបាតនៃពីរ៉ាមីតចតុមុខ A B C D E មានរង្វាស់វិមាត្រ10សង់ទីម៉ែត្រនិង18សង់ទីម៉ែត្រចាកម្ពស់មានរង្វាស់12សង់ទីម៉ែត្រទំនុងខាងទាំងអស់ប៉ុនគ្នាសំណួរកគេសួរថាតើពីរ៉ាមីត A B C D E នឹងជាពីរ៉ាមីតចតុមុខនិយ័តឬទេចាខគណនាផ្ទៃកលាទាំងអស់ចាអញ្ចឹងកូនមើលឡើងវិញណាពីរ៉ាមីត A B C D E ចាបាតរបស់វាមានវិមាត្រមានវិមាត្រវារង្វាស់វិមាត្រវាគឺ10សង់ទីម៉ែត្រនិង18សង់ទីម៉ែត្រចាចឹងសំណួរកគេសួរថាតើវាជាពីរ៉ាមីតចតុមុខនិយ័តឬទេកូនអាចឆ្លើយបានទេកូនចាយើងស្គាល់ពីរ៉ាមីតចតុមុខនិយ័តគឺជាពីរ៉ាមីតដែលមានពហុកោណបាតរបស់វានេះចាដែលមានចាដែលពហុកោណបាតរបស់វានេះគឺមានជ្រុងស្មើគ្នាជាពហុកោណនិយ័តកូនណាពហុកោណនិយ័តមានជ្រុងស្មើគ្នាតែកូនមើលអ្វីដែលគេឲ្យមកវិមាត្ររបស់ពហុកោណបាតរបស់យើងគឺ10សង់ទីម៉ែត្រនិង18សង់ទីម៉ែត្រអញ្ចឹងវាស្មើគ្នាឯងកូនចាពេលហ្នឹងនេះថារង្វាស់វាអត់ស្មើគ្នាទេបើវាអត់ស្មើគ្នាអញ្ចឹងវាមិនមែនជាពីរ៉ាមីតចតុមុខនិយ័តទេអញ្ចឹងកូនអាចឆ្លើយសំណួរកបានកូនណាអញ្ចឹងឆ្លើយកទាំងអស់គ្នាមកពីរ៉ាមីតចាពីរ៉ាមីត A B C D E មិនមែនជា
ีระมิดจะตมุญติเจ็บปวดไอ้เก๋ก้อนไปเจ็บหนักเก๋ก้อนนะปวดบาดระบบวิ่งมีนรองวัวชิรุมมันสมาธิจะรองวัวชิรุมฤกษ์ตะรองวัววิมีดกับบาดนะก้อนนะจะรองวัวชิรุมมันสมาธิจ้ามันมาเคลียก้นมือมอสมนัวคอคอกี่ไอ้ก้นแกะนิ้วเตยกะลาเตียงอ่ะจ้าคอเตยกะลาเตียงอ่ะจ้าคอแกะนิ้วเตยกะลาเตียงอ่ะจ้าจังไตกะลาตังอ๋อคือก้นบ่มือตามาลมหัดกํารูที่1มั้งไตกะลาตังอ๋อយើងមិនត្រូវយកអាផ្ទៃកលាខាងទាំងអស់ហ្នឹងបូកជាមួយនឹងផ្ទៃកលាបាទកូនណាចាអញ្ចឹងផ្ទៃកូនកូនត្រូវរកផ្ទៃកលាខាងសិនកូនណាចាយើងដាក់សិនមកអអេសធីរបស់យើងគឺស្មើនឹងអេសអលបូកជាមួយនឹងអេស3ចាតែទី1កូនត្រូវរកអេសអលសិនចាអញ្ចឹងយើងគណនាផ្ទៃកលាខាងសិនកូនណាเตยกลาค้างสันจาเตยกลาค้างคือเอาระบายเยื่อปนตายปีนี่ก้นมือลมหัดระบายเยื่อปีนี้คือเตยกาปราตุสิบอดปีตะเกอเตียดได้ก่อนนะปราตุสิบอดปีตะเกอเตียดหายดาวซาเยื่อมือมุกค้างระบายเยื่อเก็บปรับเมาะเก็บปรับตายบาดยึดเตยปรับตะบาดเวียก่อนนะใบเยื่อยึดมุกค้างเตยเก่าไกลนี่เก็บไปเจาะได้ก้นมือน่าตระนงค้างแตงอ้อปนขี้บาตนงคางตังอปนគ្នាมันได้ทามกคางរបស់พีระมิดตัง4นั้นสุดแต่เจียตรีกองสัมบาทปนท้ายปีนี้ตรีกองสัมบาทตัง4มันปนគ្នាตัง4ទេគឺปนគ្នា2ๆโดยสาយើងមើលវិមាត្របស់បាទវាគឺ10សង់ទីម៉ែត្រនិង18សង់ទីម៉ែត្រអញ្ចឹងនេះថាយើងមានត្រីកោន2ៗปนគ្នាគឺត្រីកោនសម្បត្តិ A B C នេះปนជាមួយនឹងត្រីកោនសម្បត្តិ A E D ចា៎ปีนี้ปนคณีก่อนนะไตกรรมสมบัติปีนี้ปนคณีให้ไตกรรมสมบัติปีที่ได้ปนคณีคือ A B E ជាមួយនឹង A C D ប៉ុន្តែយើងមើលត្រីកោណទាំងពីរដែលប៉ុនគ្នាហ្នឹងសុទ្ធតែអត់ស្គាល់កម្ពស់ទាំងអស់អត់ស្គាល់កម្ពស់ទេយើងស្គាល់តែបាតរបស់វាចាត្រីកោណ A B C នេះយើងស្គាល់តែបាតរបស់វាគឺ10សង់ទីម៉ែត្រអញ្ចឹងយើងអត់ស្គាល់កម្ពស់ A G នេះទេអញ្ចឹងកូនត្រូវនាំគ្នារក A G នេះតើ AG កូនអាចរកបានដោយប្រើត្រីកោណមួយណាមករកត្រីកោណកាយមួយណាមករកយើងត្រូវមើលទាំងអស់គ្នាកូនណានេះបើកូនមើលតាមរូបនេះមកគឺ AFG AFG បើយើងនិយាយទៅរូបហ្នឹងគឺវាចាញ់ទេកូនវារៀងវារៀងណាកូនណាអានេះគឺជា AS ប្រវែងនេះគឺ AS ដល់ពេលនេះគឺជា AG កូនណាយើងមានថាត្រីកោណកាយនេះកាយត្រង់ S កាយត្រង់ S យើងមានថា AG នេះគឺជាអីគេកូន AG AG ពេលហ្នឹងគឺជាអ៊ីប៉ូទីនេះអញ្ចឹងកូនប្រើទិសបត់ពីតកើទៀតគុនណាអញ្ចឹងកូនកណីរ៉ូអេជីតាអញ្ចឹងយើងចាប់ដើមយើងអាចរ៉ូអេសអលឃើញភ្លាមទេអញ្ចឹងពីដំបូងយើងត្រូវប្រើទិសបត់ពីតកើសិនគុនណាចាប្រើទិសបត់ពីតកើពីតកើចាតកើកណីអេជីអេជីក្នុងត្រីកោណកាយចាក្នុងត្រីកោណកាយយើងមើលមិញទាំងអស់គ្នាហើយគឺត្រីកោណកាយ A S G គាត់ណា A S G អញ្ចឹងគេបានអីគេបងគេហ្នឹង A G ដើរតួជាអ៊ីប៉ូទនីសណាគាត់ណាអញ្ចឹងមានថា A G ការ៉េស្មើអីគេបង A G ការ៉េAG គឺជាអេប៉ូតនេះអញ្ចឹង AS គឺជាជ្រុងជាប់មុំកែងហើយ SG ក៏ជ្រុងជាប់មុំកែងដែរអញ្ចឹងគឺស្មើនឹង A S ការ៉េបូកជាមួយនឹង
FG กระเรจัง FG กระเรเอเอสกองสกอนเอเอสจ้าเอเอสคือชื่อกองปูดอกบอสพีระมิดยังเกี่ยวมอสมาดอกปีซองถึงมาคนนะจ้าเอเอสดอกบอสเยื้องคือสมาหนังดอกปีซองถึงมาจำนายเอฟจีกองมือเอฟจีแต่ออกเหนือจ้าเอฟจียังเอฟจีเป็นนี้คือสมาหนังปอบายซีเอจ้าปอบายซีเอนี่คนนะปอบายซีเอให้ปอบายซีเอนี่วิสมาหนังซีดีใจหนังปีจ้า A C D จะไตรกอนสามบาทยังมาสามบาทกับปู A A นี่คือไก่จมูกนั้น C D นี่ตรองจมหน่อยกันตาก่อนนะตรองจมหน่อยกันตายังมีท่า C A นี่สมาร์นั้น C D ใจนั้นปีใต้อ่ะ C A นั่ง G A นี่คือสมาร์คเนี่ยคือวิปปอนคเนี่ยก่อนนะอะไรนั่งยืนยืนมืออะไรนั่งต่างคเนี่ยยัง G A หรือว่ายืนสมาร์จมูกนั้น C Aสมานังสีดีใจปีจ้าสมานังสีเอ็กสมานังสีดีใจนังปีจ้าปัจจัยสีดียืงสมามันคงสีดีจ้าสีดีเกี่ยวเอาเมื่อคือสมานังดับผมใบซองติมาอย่างเดียวสมานังดับผมใบใจนังปีจ้าสมานังผมบุ้นซองติมาจ้าคนเราเคยจีไอระบายยืงจึงยืงยอมมอจุ่มดูหาเหลือนี่คนนะจ้ายังเก็บบ้านที่บ้านเอจีกระเรสมาจมูกนังดอกปีจ่าเอไอคือดอกปียังดอกปีกระเรโบจมูกนังอันนี้ผมบุญจ่ายังโบนังบุญกระเรจ่าดอกปีกระเรยังคนมันดุยคือมร้อยสายสับบุญจำนายผมบุญบุญบุญน้องไปสับมวยจ่าคนโบเนเตอร์วิสมานังปีร้อยมาเผยพรามจ่ายังโบมากนะจ้าก่อนมันยังเคย AG กระเรดบ่อยยังสมาปีเริ่มพยายามยังยังเรา AG ก่อนนะจ้ายัง AG กระบ่อยยังคือสมานั้นรื้อกระเรในปีร้อยมาพยายามจ้าปีเริ่มพยายามชีกระเรประกอบได้ก่อนจ้าปีร้อยมาพยายามชีกระเรประกอบก่อนนะคือสมานั้นดับพรามกระเรจ้าดับพรามกระเรยังดับพรามกระเรในกรามรื้อกระเรก่อนไปใจม้อสมานั้นดับดับพรามยังไม่ได้ทาประไว้เอจีหรือว่าจึงนี่คือสมานังดับพรามซองถึงมาจากรยังไม่ได้ทาไตรกาลเอบีซีหรือว่าจึงนี่ก้นสกอปประไว้กับปูบาวิ้นนั่นคือสกอเอจีจากสกอมวยยังตกเวียมวยสันก่อนนะตกมวยสันประตอบมาตีดยังเตอร์โรนขนองไตรกาลมุกไม่เป็นไปลองคือไตรกาลเอซีดียังจังโรกับปูเอเอบาจึงยังก้นไอเรากับปูในบ้านคือก้นตะปลาไตรกาลกายมวยที่ใดยังเป็นนังบัสันจิรูปนังกิดะเจกับพัดก็เคยเจก่อนนะจ่าไตรกาวนังมินิท้าไตรกาวไกเอไอเอโยไตรกาวไกนังมาปราไตรกาวนังไกกลายนังไอเนโกอันนี้เออวิจิกรมปูระบบปีเดิมนี้ยังมินิวิไกจมวยนังพิจัดระบบพุกาวบาดก่อนนะยังกลายนังคือไกกลายไอยังบักไกกลายไอคนตีนเราเอเอยังเอเอเป็นนังดาวตัวเตจีอีโปตินนะสำหรับไตรกาวไก A F H นะคนนะยังกดหนักมั้งปลาดูขณีคนนะปลาตรุษบอดดูขณีย่งปลาตรุษบอดปีตะเกอบอดปีตะเกอเกี่ยนี้รงบัวจุงจ้ารมวะจรง A A จ้า A A ขนองตรีกาวกายตรีกาวกาย A F A จ้า A F A สมมติจะน่าตรีกาวกายนั่นคือกายกลายไอ้ก่อนนะบากายกลายไอ้มันได้ท่า A A ดอกบอลเยอะได้ตัวจีอีโปตันดียังยืมบ้าน A A กระเรสมาจมูกนั้นเอไอกระเรบูจมูกนั้นเอไอกะกระเรจาโกนตายเอไอไอระบบยืงสกอได้ก้นเอไอคือตัดได้มันก็นั่นคือจีกองปูระบบปีระมิดสมานั้นดอกปีซองติมาจำนายไอไอเอจะบอกก้นจ่าไอเอไปนี่ก็นะไอเอจังไอเอเวสมาจมูกนั้นไอ้เอ็กซ์มาจมูกนั้น
กลายนี่คือจีจะจีสี่สมาร์นังจีสี่ฮาวิสมาร์จมวยนังบีซีใจนังปีก่อนนะโปรจีนี้กันดาบีสี่ยังสมาร์จมวยนังบีซีใจนังปีจะสมาร์นังยังดาจีซีเซนเตอร์สมาร์นังจีซีฮาวิสมาร์จมวยนังบีซีใจนังปีจะส่งเซโตมาก่อนนะบีซียังคือดอกยังสมาร์ดอกสองถึงไม้ใจหนึ่งปีเคยปรามสองติมัยจ่าก่อนปรามสองติมัยเตียงบ้านเอกเรย์ระบาดเยอะคือสมาร์นังดับปีเกเรย์โบกจมูกนังปรามกะปรามเกเรย์ยังก่อนโบกมอในกึ่งรอยสายสับบุ้นโบกนังมาเผยปรามยังยึดโบกเต้คือสมาร์นังมารอยหกสับสมบูรณ์จ่ามารอยหกสมบูรณ์ยังก่อนเตียงเรายังเตียงเราเอเอจ่าเตียงเราเอเอดึกเนี่ยก่อนนะบอกมาบานรึกระเรในมรอยหกบุญรอยหกบุญก็เชียกระเรประกอบได้นะมรอยหกบุญคือสมานังดอกใบกระเรยังสมานังรึกระเรในดอกใบกระเรดอกใบกระเรในกรามรึกระเรก็เป็นเช่นมอสมานังดอกใบสองติมัดนี่คือเชียประมาณเอคือเชื่อกับปูระบบตีกาวน์ ACD จานยังยังสกอร์กับปูระบบตีกาวน์ ABC สกอร์กับปูระบบตีกาวน์ ACD ยังคงอาจจะเราตีกลาคางเขยนะเขยตีกลาคางจานยังยังอาจจะเราตีกลาคางเขยหายจานจังพี่บานเตยกลาคางระบายเยิ้งคือระบายเยิ้งจะเยิ้งไปเจาะหลังเว้นนะได้ซาพุกเก่าบ้านมีนวิมีดอัดมาเนตีจังดอกสังเทมัยดอกใบสังเทมัยมีเนธาเยิ้งบ้านหมกคางระบายเวียจิตรกรรมสัมบัติปีปีปนเขียก่อนนะคือตรีกรรมสัมบัติ A B C ปนตรีกรรมสัมบัติ A E D จะยังยังดับปีแต่ร้องก่อนนะดับปีก้นจมูกหนังจารูปมุนตรีก้าวหยุดดังให้มันมาหนังมวยกี่ปีบาดก้นดังก้มก้มปัวบาดระบายยืนสำหรับตรีก้าว A B C คือบาดระบายวิสมาหนังดอกสองติมัดยังก้นดอกม้อจำในก้มปัวระบายวิคือประมาณ A G A G ยังเราเคยคือสมาหนังดอกดอกรามยังดอกก้นดอกรามจ้าอันนี้คือหมกหางจ่าไตรเกาลไตรเกาลสามบาทปีนี้ก่อนนะยังหนึ่งสอบปีเตียดจ่าไตรเกาลสามบาทปีเตียดยังคนอ่ะบูมอ่ะบูหนึ่งปีคนหนึ่งมวยหนึ่งปีหนึ่งนี้จ่าบาทคนหนึ่งของปูมวยเตียดหายคือไตรเกาล A C D นั่งไตรเกาล A B E ไตรเกาลสามบาทปีนั่งปนขณีบาทระบอบเวียนประมาณดอกประมาณใบซองติมัดกับปูระบอบเวียเอเอยังเราเคยมันสมานั้นดอกใบจ่าจังกุนักน้อยดอกใบกุนักดอกดอกใบจ่ายืนกุนดอกนี้กลายนี้ปีกุนหนึ่งมวยหรือปีจังกุนอาจสมรู้ไปบ้านกุนนะปีปีนี้สมรู้บ้านนี้ดูขี้เดียวกันนะปีสมรู้ปีนี้บ้านจังกุนกุนแต่นี้ม้อแต่ดอกกุนดอกพรำกุนใบเฟือประมาณทีเต้คือสมานั้นร้อยห้าสับจ้าดอกเป็นนี่กงฟูประมาณทีนติดกันนะยังดอกใบกุนดอกดอกใบจ้ายังกุนเต้ใบใบดอกมาเผยบุญราตุปีจ้าใบดอกใบใบหนึ่งปีพรามจ้าหมวยใบหมวยยังบุญผมใบบกพรามดอกใบดอกใบราตุหมวยจ้ายังยึดมันปีสมาดังปีร้อยสามสบูนจะกบโจมเฮียม้ายังเวลาใบร้อยแปดสบูนซองติมัดกะกระไรอันนี้คือเชียไตกะลาหมุกหางใต้เกล็ดเหม็นสูรบไตกะลาหมุกหางเกล็ดสูรสูรบไตกะลาเตียงออกนะก่อนนะจังไตกะลาเตียงออกมาเยื้อมวยเทียดจึงขึ้นเตะกลาคางให้มวยเทียดก่อนรอเตะกลาบาดสั่นจ้าจังนะจ้าเตะกลาบาดจ้ายังเตะกลาบาด
ตยกลาบ้านวิมีนวิมีนอัศมาคณียังมีนดับนักดับผมใบจ้าจังมีนทำพิศรอบศอกนี่ยังมีนตยเชี่ยจัตตะกาวไก่กันเลยนักปิเชที่คนนั้นคือไก่ยังมาวิไก่ในไทยจะจัตตะกาวไก่รูปมุนจัตตะกาวไก่คนเชตงอคณีหายมานั้นบันดาวคนนั้นตึงจ้าบันดาวยืงสกอลหายมานั้นดับผมใบซองติไม้ตึงยืงคือดับซองติไม้ยังคนนั้นดับใบคนนั้นดับสมานั้นร้อย80ซองติไม้กะกะเรอันนี้คือตีกะลาบานไอบีก่อนนะยังมีไออัลเราบานหายไอบีคนเราบานหายดูนี่แต่มดงดูนี่ตีกะลาสรบតែកណាទាំងអស់ចាតែកណាទាំងអស់របស់យើងគឺអេសធីរបស់យើងស្មើនឹងបូកយកមក384សង់ទីម៉ែត្រការ៉េបូកនឹង180សង់ទីម៉ែត្រការ៉េចាអញ្ចឹងចម្លើយរបស់វាចុងក្រោយបូកទៅវាស្មើនឹង4 8ពីរដង3 បូក 8 16 ត្រាទុក13 5จ้าซองที่มาตรายนี่คือផ្ទៃកលាទាំងអស់ចាមិញសំដួគេសួរតាពីហ្នឹងណាចាសួររផ្ទៃកលាទាំងអស់ចាហ្នឹងឲ្យបញ្ចប់តាមហ្នឹងចាអញ្ចឹងយើងចប់លំហាត់គំរូ2យើងបានធ្វើ2ក៏ណាទី1តាក់តងជាមួយនឹងលំហាត់គំរូទី1ពីរ៉ាមីតនិយាតដល់ពេលលំហាត់គំរូទី2នេះមិនមែនជាពីរ៉ាមីតនិយាតទេអញ្ចឹងកូនមើលពីរបៀបធ្វើរបស់វាយ៉ាងម៉េចកូនណាចាកូនធ្វើកូនមើលតាមហ្នឹងទៅចាមានទាស់ខ្វះអីត្រង់ណាគិតបន្តិចទៅកូនណាចាមើលទៅឥឡូវនេះយើងដកមកអោកនេះហើយយើងអ្នកគ្រូសុំសួរកូនរំលឹកខ្លះតាក់ទងជាមួយនឹងមេរៀនដែលយើងរៀនចំណុចទី2មិញផ្ទៃកលាពីរ៉ាមីតទីកលាខាងពីរ៉ាមីតហ្នឹងកូនណាចាអញ្ចឹងអ្នកគ្រូសុំសួរបន្តិចចាតាមិនទៅដែលហៅថាពីរ៉ាមីតនិយាតចាមកទៅដែលហៅពីរ៉ាមីតនិយាតចាហើយសួរមួយទៀតមកទៅហៅពហុកោនិយាតចាបើសិនជាវាជាពីរ៉ាមីតនិយាតតាមមុខខាងទាំងអស់របស់វាគឺជាត្រីកោនអ្វីហើយត្រីកោនទាំងអស់នោះប៉ុនគ្នាដែរឬទេណាកូនណាចាសុំសួរប៉ុណ្ណឹងចាអរគុណចឹងអ្នកគ្រូសង្ឃឹមថាកូនអាចឆ្លើយបានណាតទៅទៀតនេះគឺមានកិច្ចការផ្ទះអ្នកគ្រូដាក់ឲ្យកូនយកទៅធ្វើកូនណាចាកូនហើយនេះគឺជាកិច្ចការផ្ទះរបស់កូនណាចាអញ្ចឹងកូនកូនមើលកិច្ចការផ្ទះនេះគេប្រាប់មកនេះបាទនៃពីរ៉ាមីតចតុមុខជាចតុកោណកែងពេលនេះគេបញ្ជាក់មកចតុកោណកែងកូនណាមានវិមាត្រ14ដេស៊ីម៉ែត្រនិង30ដេស៊ីម៉ែត្រទំនុងខាងទាំងអស់មានប្រវែងប៉ុនគ្នាកាគេបញ្ជាក់ប៉ុនគ្នាមកហើយតែគេបានប្រាប់ទេតែគេប្រាប់នៅលើរូបកូនណាយើងនៅលើរូបគេប្រាប់មកហើយទំនុងខាងវាមានប្រវែង25ដេស៊ីម៉ែត្រកន្លែងហ្នឹងកូនណាចាគេសួរថាតើពីរ៉ាមីតនេះជាពីរ៉ាមីតនិយាតឬទេចាពីរ៉ាមីតនិយាតឬទេអញ្ចឹងសង្ឃឹមថាអាចឆ្លើយបានកូនណាហើយសំណួរខគេសួររកផ្ទៃកលាខាងចាសួររកផ្ទៃកលាខាងសំណួរកសួររកផ្ទៃកលាទាំងអស់ចាអញ្ចឹងលំហាត់នេះបាទវាជាចតកោណកែងចាចតកោណកែងអត់ស្មើគ្នាណាអញ្ចឹងបាទវាមិនមែនជាភុកោណនិយាតទេអញ្ចឹងអ្នកគ្រូគាត់ថាកូនអាចឆ្លើយសំណួរកនេះឃើញហើយដល់ពេលផ្ទៃកលាខាងករណីនេះដូចលំហាត់គំរូទី2មកអញ្ចឹងកូនវាមានមុខខាងពីរពីរប៉ុនគ្នាណាគេប្រាប់មកទំនងវាស្មើគ្នាបើទំនងវាប៉ុនគ្នាយ៉ាងណីមានន័យថាផ្ទៃកលាមុខខាងរបស់វាមួយមួយមានរាងជាត្រីកោណសមបាទប៉ុន្តែមានមកគូប៉ុនគ្នាកូនណាអញ្ចឹងកូនយកទៅគិតកន្លែងហ្នឹងទៅហើយគេសួររកផ្ទៃកលាទាំងអស់អញ្ចឹងកូនរកផ្ទៃកលាខាងមិនឃើញហើយបន្ទាប់មកទៀតកូនគ្រាន់តែបូកជាមួយនឹងផ្ទៃកលាភុកោណបាទអីទៅគឺផ្ទៃកលាចតកោណកែងទៅគឺចប់ហើយកូនណាកូនអាចធ្វើបានចាអញ្ចឹងអ្នកគ្រូសង្ឃឹមថាកូនអាចធ្វើបានទាំងអស់គ្នាកូនណាចាអរគុណអញ្ចឹងថ្ងៃហ្នឹងយើងចប់ត្រឹមហ្នឹងចឹងណាចាសូមអរគុណហើយសូមជូនពរដល់អ្នកទាំងអស់គ្នាព្រមទាំងកូនសូមឲ្យមានសុខភាពល្អទាំងអស់គ្នាចាអរគុណ